ఒక్కసారి అక్కడే ఉన్నారు ఆయన. ఒక్కసారి రఘుకుంచే గారిని అండ్ శిరాశ్రీ గారిని ఒక్కసారి స్టేజ్ మీదకి రావాల్సిందిగా ఇన్వైట్ చేస్తున్నాం. ప్లీజ్ ప్లీజ్ సర్, ప్లీజ్ వెల్కమ్. ప్లీజ్ వెల్కమ్ రఘుకుంచే గారు అండ్ శిరాశ్రీ గారు. అండ్ యాక్చువల్లీ శశి, మధుర శ్రీధర్ సార్ గురించి, రఘుకుంచే సార్ గురించి, శిరాశ్రీ సార్ గురించి ఇన్ని ఏవీస్ చూసాం మనం. కాకపోతే వీళ్ళిద్దరి గురించి ఒక స్పెషల్ ఏవి మా దగ్గర చాలా వెరీ స్పెషల్ ఏవి. వద్దు నేను అడుగుతా, ఫస్ట్ అడుగుతాను. శిరాశ్రీ సార్ ఆగండి ఇటు రండి భయ్యా, ఇటే ఇక్కడ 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 సార్ ఆడియన్స్ ఇటు భయ్యా, ఇటు ఉన్నారు. స్టడీ హీఈస్ 100% పర్ఫెక్ట్ అండి, మీరు ఏ మాత్రం చింతించొద్దండి, ఏం జరగలేదు ఇక్కడ. ఆయన అద్దాలు పెట్టుకొచ్చారు. సో భయ్యా దానికి కారణం ఏంటి? అంటే సార్ నైట్ టైం కూడా ఇప్పుడు దాకా బాగానే ఉన్నాడు ఈయన, కింద ఒక 2 minutes మిస్ అయ్యాడు, ఎటు వెళ్ళాడో తెలియదు, దీనికోసం వెళ్ళినట్టు బహుశా. కానీ సార్ ఒక క్వశ్చన్, నైట్ టైం కూడా మీరు ఆ షేడ్స్ పెట్టుకొని రావడానికి ఏదైనా రీజన్ ఉందేమో, స్పెషల్ రీజన్? అంటే నేను ఒక రీజన్ చెప్పనా, అంటే షేడ్స్ పెట్టుకుంటే అమ్మాయిలందరినీ బాగా కవర్ చేయొచ్చు కదా, ఎవరికి కనపడకుండా అని, అదేమన్నా? అంత లేదండి. యాక్చువల్గా స్టేజ్ మీద మాట్లాడటం, ఏదో పాటల గురించి మాట్లాడటం సరే, కానీ ఫస్ట్ టైం యాంకరింగ్ చేయమన్నారు నన్ను 10 నిమిషాలు. స్టేజ్ ఫీరు, అందుకని ఆడియన్స్ కనపడకుండా ఒక చిన్న ఏర్పాటు చేసుకుని వచ్చాను ఇలాగా. స్టేజ్ ఫియర్ కోసం కళ్ళకి అద్దాలు పెట్టుకున్నారు భయ్యా. అండ్ యాక్చువల్లీ కవరింగ్ కోట్ కూడా వేసుకున్నారు, యూ కెన్ అబ్జర్వ్, మనకు కనిపించకుండా. సో కళ్ళు అందరినీ చూడకుండా కళ్ళు కాపాడటానికి అద్దాలు పెట్టుకున్నారు అనమాట. దాని వెరీ గుడ్, చాలా బాగుంది భయ్యా. అసలు ఎస్, వీళ్ళిద్దరు కలిసి యాక్చువల్లీ రఘుకుంచే సార్ అండ్ శిరాశ్రీ సార్, వాళ్ళిద్దరు కలిసి లిరిక్స్ అండ్ సాంగ్స్ కంపోజ్ చేయడానికి ఎక్కడికి వెళ్ళారో తెలుసా? ఎక్కడికి వెళ్తారు, ఎక్కడ రాశారు భయ్యా? పాటలు ఎక్కడ రాశారు? సింగపూర్లో రాసామండి. ఓకే, సింగపూర్. అవును, నాకు తెలిసి ఇందాక నువ్వు చెప్పింది అదేనా? మన gotelugu.com ఓనర్ బన్ను గారిని ఇంప్రెస్ చేసి ఏదో మంతనాలు జరిపి రహస్య మంతనాలు జరిపి దాని తర్వాత ఎవరికి తెలియకుండా సింగపూర్ చెక్కేశారు. అక్కడ వీళ్ళిద్దరూ కలిసి జనరల్ గా సింగపూర్ ఎందుకు వెళ్తారు అందరూ? అంటే సింగపూర్ ఎందుకు వెళ్ళామంటే, ఈ మధ్య బ్యాంకాక్ వెళ్ళిన వాళ్ళందరూ బాగా దొబ్బుతున్నారు. వీడు బ్యాంకాక్ వెళ్ళాడు, వాడు బ్యాంకాక్ వెళ్ళాడు, వీడు బ్యాంకాక్లో ఏం చేస్తున్నాడు, దీని మీద బ్యాంకాక్ అంటేనే ఇది గోల్ అయిపోయింది ఈ మధ్య. అందుకని డిఫరెంట్గా ఉంటుందని యాక్చువల్గా మేము ఇద్దరు ఏంటంటే కొంచెం ప్రశాంతంగా చిన్న ట్రావెల్ చేసి సాంగ్ చేద్దామని అనుకున్నాం. ఈలోపు మా గోతెలుగుతో ఇది వన్ ఆఫ్ ద ప్రొడ్యూసర్ ఈ సినిమాకి, ఆయన ఏమన్నారంటే, ఏమంటే నేను సింగపూర్ వెళ్తున్నాను, నాకు అక్కడ అపార్ట్మెంట్ ఉంది, మీరు సరదాగా నాతో 12 o'clock, నాకు 10:30 పడుకోవడం అలవాటు అండి. ఓకే, సో ఈయనతో వ్యవహారం అలా ఉండేది. కాదు బాబు, మనం ఎక్కడికైనా వెళ్ళిపోదాం అని చెప్పి ఆయనతో కాపురం అలా ఉండేది అనమాట, ఉండేది సింగపూర్లో. ఆల్మోస్ట్ అంతే. విచిత్రం ఏంటంటే మా ప్రొడ్యూసర్ మధురా శ్రీధర్కి తెలియదు, మా డైరెక్టర్ పిబి మంజునాథ్కి తెలియదు ఈ విషయం. ఓకే, మేము సింగపూర్లో ఒక ఫోటో ఫేస్బుక్లో అప్లోడ్ చేయగానే మంజు వెంటనే, భయ్యా ఇది అన్యాయం, ఇది సాంగ్స్ కంపోజింగ్ ఎక్కడ, షూటింగ్ ఇక్కడ అన్యాయం, నిజంగా అన్యాయం అనుకుంటా. సో బాగా ఎంజాయ్ చేశారు. ఓకే, సో సార్ ఇప్పుడు అద్దాలు తీసేయచ్చు మీరు ఒక్కసారి. ఇప్పుడు నాకు స్టేజ్ ఫియర్ పోయింది. ఓకే, తీసేయండి. వావ్, ఫెంటాస్టిక్. సో బేసిక్గా ఇప్పుడు స్టేజ్ ఫియర్ పోయిందనమాట. సో ఫైనలీ సార్ మనం ఒక వండర్ఫుల్ ఏవీ చూద్దాం. ఆ ఏవీ ఏంటని నేను చెప్పను, ఎందుకంటే యాక్చువల్లీ వీళ్ళు సింగపూర్ లో ఏ లొకేషన్స్ వాడి మరి లిరిక్స్ అండ్ మ్యూజిక్ కోసం కష్టపడ్డారో అవన్నీ మనకి ఏవిలో తెలిసిపోతుంది. అండ్ జనరల్ గా హీరోయిన్స్ మధ్యలో కెమిస్ట్రీ బాగా వర్కౌట్ అవుతుందని చెప్పి బాగా రివ్యూలు రాస్తుంటారు అనమాట. సో ఈ పర్టికులర్ ఏవి చూసి వీళ్ళిద్దరి మధ్యలో కెమిస్ట్రీ ఎంత బాగా వర్కౌట్ అయిందో మీరే డిసైడ్ చేయండి. ఏవి చూద్దామా? ఓకే, సో ఇప్పుడు రఘుకుంచే గారి మీద అండ్ శిరాశ్రీ గారి మీద సింగపూర్ లో వాళ్ళు చేసిన రహస్య మంతనాలు అండ్ సిట్టింగ్స్ మీద ఒక బ్యూటిఫుల్ ఏవి వచ్చేస్తుంది. ఏవి ప్లీజ్, లెట్స్ వాచ్ ఇట్. First time, for the first time, first time అమ్మాయి పలకరింపుతో గుండెల్లో ఏదో గుచ్చుకుంది.
for the first time. సూపర్ కోర్స్ నిజంగానే ఫస్ట్ టైం ఇలా లిరిసిస్ట్ అండ్ మ్యూజిక్ డైరెక్టర్ కలిసి ఒక ఏవి చేయడం ఫెంటాస్టిక్ అండి. ఇంకా చాలా ఉంది పార్ట్ ఎడిట్ చేశారనమాట. ఇది ఎడిట్ చేసి ఇప్పుడు ప్లే చేయడం జరిగింది. అన్నీ బాగానే ఉన్నాయి కానీ నాకు అర్థం కాని విషయం ఏంటంటే బాగా తెల్లని బాగా వాడేశారు. అసలు ఎలా పాడించారు వాళ్ళ చేత? వాడడం ఏంటండి బాబు, అంటే వాళ్ళ చేత ఉపయోగించుకున్నాం పాటలో. యూజువల్గా ఏంటంటే ఆ టూరిస్టులు చాలామంది వస్తుంటారు కదండి, సరే మంచి మంచి మోడల్స్ ఇంక్లూడ్ చేద్దాం అంటే దీన్ని యాక్చువల్గా కూడా చేసాం. అది యాక్చువల్గా డైరెక్ట్గా అమ్మాయిని అడిగితే వాడు ఏమైనా ఫీల్ అవుతాడు. లైక్ చేయండి. లైక్ చేసిన తర్వాత మేము ఒక క్వశ్చన్ అడుగుతాము. 5 క్వశ్చన్స్ ఉంటాయి. ఒక్కొక్క క్వశ్చన్ ఆప్షన్స్ కూడా ఇస్తాం. ఆప్షన్స్ ఉంటాయి. దాని తర్వాత ఏం జరుగుతుంది, మన గెస్ట్లు వస్తారనమాట. వాళ్ళ ఆన్సర్ తో ఎవరు ఫస్ట్ పంపించిన ఆన్సర్ మ్యాచ్ అవుతారు చేస్తారు. ఫస్ట్ ఎవరైతే అప్డేట్ చేస్తారో ఆన్సర్ ని వాళ్ళే విన్నర్స్ అండ్ బ్యూటిఫుల్ గిఫ్ట్ హ్యాంపర్స్. ఇంట్లో కూర్చుని హ్యాపీగా గిఫ్ట్లు గెలవచ్చు భయ్యా. చూస్తా హ్యాపీగా గెలవచ్చు. ఎందుకు మిస్ చేసుకోవడం? లైక్ చేసేయండి పేజ్. ఇప్పుడైతే ఫస్ట్ క్వశ్చన్ అడిగి యు ఆస్క్. ఫస్ట్ క్వశ్చన్, వాట్ ఈస్ ద రీజన్ యు గెట్ గ్లూడ్ టు FB? ఫేస్బుక్ పోతాం అంటే ఫేస్బుక్లో జనరల్గా వేరే అమ్మాయిలు ఉంటారు కదండి, వాళ్ళని అక్కడ బాగా చాటింగ్ చేసుకోవచ్చండి. అందుకోసం లాగిన్ అంటే ఫొటోస్ పెట్టుకుంటారు కదా, సమంత, ఇలియానా, చార్మి, వీళ్ళు ఫోటోస్ పెట్టేసుకుంటారు. తక్కువ మహేష్ బాబు, ప్రభాస్, ఇక్కడ మహత్. హలో, డైరెక్ట్ గా చూసిన తర్వాత అంత ఉండదమ్మా. అక్కడ డైరెక్ట్ గా చూసిన తర్వాత దేవుడా నేను ఈ అమ్మాయి వద్దు, ఐ యూ సమంత, ఐ యూ ద పర్సన్ హూ జస్ట్ కెప్ట్ ద DP అంటే యా దిస్ ఇస్ సమంత అనే స్టేజ్ లో ఉంటారు. yes అందుకే ఎనీవేస్ మనం అడిగిన క్వశ్చన్ కి ఆప్షన్స్ కూడా ఇస్తున్నాం. ఫస్ట్ ఆప్షన్ టు ఫ్లర్ట్, ఆప్షన్ B టు ప్లే, ఆప్షన్ C టు బిచ్, ఆప్షన్ D టు మేక్ ఫ్రెండ్స్. తెలుగులో చెప్పు. యాజ్ ఇట్ ఈస్ తెలుగులో చెప్పు. యా, ఫస్ట్ థింగ్ ఆప్షన్ ఏ ఫ్లర్ట్. ఫ్లర్ట్ చేయడం అంటే తెలుగులో బాగా అదే అలా చేయడం. అందుకే ఇచ్చిన వరకే వాడదాం. వాట్ ఈస్ ద రీజన్ అంటే ఫేస్బుక్ మీరు అతుక్కుపోవడానికి గల కారణం ఏంటి? ఫస్ట్ థింగ్ టు ఫ్లర్ట్ అంటే అమ్మాయిలు లేకపోతే అబ్బాయిలు వాళ్ళు ఫ్లర్ట్ చేయడానికి. టు ప్లే అంటే జస్ట్ ఆడుకోవడానికి, అంతే కదా? అంతే. యా. టు పిచ్ అంటే అరే వాడు ఇలా అన్నాడు రా, ఈ అమ్మాయిలా అనింద్రా నీ గురించి అని చెప్పి వాళ్ళు వెనకాల మాట్లాడతారే, దాని పిచ్చింగ్. ఆప్షన్ D టు మేక్ ఫ్రెండ్స్. టు మేక్ ఫ్రెండ్స్ నాకు తెలిసి ఇదైతే కాదు, నీదైతే కాదు. టు మేక్ ఫ్రెండ్స్, కొత్త ఫ్రెండ్స్ చేసుకోవడానికి వస్తారా? చూద్దాం మన సెలబ్రిటీస్ అండ్ గెస్ట్ ఏ ఆన్సర్స్ ఇస్తారో. కానీ దానికి ముందు మనం నిఖితా నారాయణ్ ని స్టేజ్ మీదకి ఇన్వైట్ చేసేద్దామా? ఓకే, ఇన్వైట్ చేసేయండి. నిఖితా నారాయణ్, ప్లీజ్ వెల్కమ్ ఆన్ ది స్టేజ్. ద బ్యూటిఫుల్ నిఖితా నారాయణ్ గారు, ప్లీజ్ వెల్కమ్ ఆన్ టు ద డయాస్. హలో నిఖితా. హాయ్ అండి. సో నిఖితా, మీరు చెప్పండి, సోషల్ నెట్వర్కింగ్ లో చేస్తారు. చాలా యాక్టివ్గా ఉన్నాను, ఎందుకంటే నాది వెరిఫైడ్ పేజ్ ఉంది ఫేస్బుక్లో, ట్విట్టర్ ఉంటుంది, అండ్ ఎవ్రీథింగ్, ఇన్స్టాగ్రామ్, అన్ని లింక్డ్ఇన్, సో అన్ని అకౌంట్స్ సోషల్ మీడియాలో. ఓ నాయనో, ఇన్ని ఉన్నాయా? అంటే లింక్డ్ఇన్ ఏదేదో చెప్పారు. ఓకే ఓకే, మనకు తెలిసింది వాట్సాప్, ఫేస్బుక్, ట్విట్టర్, యా, 3 ఉన్నాయి. ఓకే, సో జనరల్గా ఈ క్వశ్చన్ వదిలేసి మీరు జనరల్గా ఆన్లైన్ ఎందుకు ఉంటారు? ఆనెస్ట్ ఆన్సర్ కావాలి మాకు. మా దగ్గరికి లైట్ డిటెక్టర్ ఉంది. యా, వీళ్ళందరూ లైట్ డిటెక్ట్ చేస్తారు. అప్డేట్స్ ఇవ్వడానికి అబౌట్ లేడీస్ అండ్ జెంట్మెన్, ఈరోజు ఆడియో లాంచ్ ఉందని అప్డేట్ ఇచ్చేసి టీఆర్పీస్ అన్ని పెరిగితే అంటే మనందరికీ కూడా మంచిది, మూవీ ప్రమోషన్ అయిపోతుంది. సో అది అనమాట. బా, ఎంత ప్రాంప్ట్గా, ఎంత డిప్లొమాటిక్గా ఆన్సర్ చెప్పిందో, సూపర్. ఓకే, జనరల్గా ఓకే, యా. సో నిఖితా నారాయణ గారు, థ్యాంక్ యూ సో మచ్. నిజంగా ప్రాంప్ట్గా ఆన్సర్ చెప్పారు. అది కరెక్ట్ ఆన్సరే కదండి? ఎస్, అది మీరు అంటే ఇన్వెస్టిగేట్ చేయాలి. ఇన్వెస్టిగేట్ చేద్దాం సోషల్ మీడియా అగైన్ 100%. సో ఇప్పుడైతే నిఖితా నారాయణ గారి గురించి, ఒక బ్యూటిఫుల్ లేడీ గురించి ఒక బ్యూటిఫుల్ ఏవి వచ్చేస్తుంది. లెట్స్ వాచ్ ఇట్. థ్యాంక్ యూ. 2009లో తన పనిచేసిన గూగుల్ కంపెనీలో ఉద్యోగం వదిలేసుకుని తనకు నచ్చిన మోడలింగ్ రంగంలో ప్రవేశించి తొలి అడుగుల్లోనే మిస్ ఫ్రెష్ ఫేస్ ఆఫ్ హైదరాబాద్ని, మిస్ సౌత్ ఇండియా కాంపిటీషన్లో రన్నరప్ పొజిషన్ని దక్కించుకుంది. మధురా శ్రీధర్ గారు తన రెండో సినిమా కోసం కొత్త నటీనటులను వెతుకుతుండగా ఇట్స్ మై లవ్ స్టోరీ అనే సినిమాతో సెలెక్ట్ అయ్యి మోడల్ నుండి హీరోయిన్గా ప్రమోషన్ కొట్టేసింది. ప్రతి హీరోయిన్ ఒకసారైనా తన డైరెక్షన్లో చేయాలనుకునే వంశీ గారి సినిమా తన మొన్నే వెళ్ళిపోయిందిలో ఛాన్స్ కొట్టింది. ఇప్పుడు మన లేడీస్ అండ్ జెంటిల్మెన్ సినిమాలో ఇద్దరు హీరోల మధ్య ఎలా నలిగిపోయిందో చూద్దాం. సూపర్, సో స్వీట్, థ్యాంక్ యూ.
ఫెంటాస్టిక్. A big round of applause for Nikita Narayan garu. అండ్ యాక్చువల్లీ అది గూగుల్ బుక్ నుంచి నాకు పని, ఐ మీన్ ఐ గాట్ అ జాబ్ వర్క్ ఆపర్చునిటీ. సో Okay. ఇక్కడ కూడా సోషల్ మీడియా ఫేస్బుక్ గురించి మాట్లాడుతున్నాం కాబట్టి ఐ థింక్ క్లోజ్ కనెక్షన్ ఉంది, అందుకే ఈ మూవీ చేశాను. Superb. ఎస్. And సో ఎస్ నిఖిత గారు మీ గురించి మేమైతే ఏవి చూసాము అండ్ స్పెషల్ ఫోటో కూడా ఉంది. సో ఈ ఫోటో చూపిస్తే ఫస్ట్ మీకు ఏమనిపిస్తుంది? FB status. అండ్ యాక్చువల్లీ ఒక క్వశ్చన్ ఫర్ యూ. ఈ ఫోటో మీరు పోస్ట్ చేసినప్పుడు దీని కింద మీరు పెట్టిన స్టేటస్ మీకు గుర్తుందా? What did you update as your status? Yes, మాకు తెలుసు, మా దగ్గర ఆన్సర్ కూడా ఉంది, అది కూడా చూపిస్తా. లేదండి, మీరే చెప్పాలి. ఆ ఫోటో గురించి అండ్ మీరు పెట్టిన అప్డేట్ గురించి. ఎస్. అండ్ గ్లోయింగ్ ఐస్ అవి ఏమైనా గుర్తున్నాయా? అంటే స్టేటస్ పెట్టి మీకే గుర్తులేదు. ఎనీవేస్ మీరు పెట్టిన ఆ అప్డేట్ ఏంటో కూడా చూద్దాం ఒకసారి. విల్ వాచ్. When this ఒకసారి మీరే చదవండి. మీరే చదవండి. యా, చదవండి, మీరే చదవండి. When this picture was taken, nobody knew that this baby with the same sparkling eyes would grow up to make her parents proud. Wow, superb. So fantastic అండి. This is called bragging, self-branding. అది. సో నిఖిత గారు, ఫస్ట్ ఆఫ్ ఆల్ ఈ సినిమా మీరు చేయడానికి గల రీజన్ అండ్ ఈ పర్టికులర్ ఫిల్మ్లో వర్క్ చేయడం మీ ఎక్స్పీరియన్స్ గురించి. ఇది మల్టీ స్టారర్ ఫిల్మ్ అని. ఫస్ట్ ఆఫ్ ఆల్ ఐ లైక్ టు కంగ్రాచులేట్ రఘు సార్. ఈరోజు ఓన్లీ స్టార్ టు నైట్, ద బిగ్గెస్ట్ స్టార్ టు నైట్ యాక్చువల్లీ. నాకు లైక్ ద ఆడియో విజువల్ చూపించారు. సో ఐ సెట్ అవుట్ మై మూవీ జర్నీ అండ్ అప్పుడు శ్రీధర్ సార్ డైరెక్ట్ చేశారు. సో మళ్ళీ టు బీ వర్కింగ్ విత్ లేడీస్ అండ్ జెంటిల్మెన్, నాకు ఇట్స్ లైక్ బీయింగ్ బ్యాక్ హోమ్, ఫ్యామిలీ లాగా, ఫ్యామిలీతో పని చేసినట్టు. అమేజింగ్ ఎన్వైరన్మెంట్. So I loved working for this team. పిక్నిక్ లాగా ఉంది. Of course, totally. All youngsters, all my so many co-stars, and Manju sir, the director also. So there's so much freshness in the film. I was excited, and enduk oppukunnanante also my role, I'm playing a married woman in this movie, and chala different role, sensitive role. Anduke I was really excited, and oka ila kotta topic kada. I mean Telugu cinema తీయలేదు అంటే సోషల్ నెట్వర్కింగ్ మీద ఎక్స్క్లూజివ్ గా సినిమా తీయలేదు. సో ఇట్స్ ఎ న్యూ జెన్ ఫిల్మ్, దట్స్ వై ఐ వాస్ ఎక్సైటెడ్ టు బి 100%. ఒకే ఒక క్వశ్చన్ అడుగుతాను, ఆఫ్టర్ దట్ యూ కెన్ జస్ట్ జెట్ ఫాస్ట్ గా దిగేయచ్చు. చైతన్య కృష్ణ, స్వాతి దీక్షిత్, మహత్ రాఘవేంద్ర, జాస్మిన్, శేష్ అడవి, నిఖిత నారాయణ్ అండ్ కమల్ కామరాజ్ గారిలో ఎవరు బాగా యాక్ట్ చేశారు ఈ అందరిలో? ఎవరు బాగా యాక్ట్ చేశారు? యా, అంటే మిమ్మల్ని కూడా మీరు ఇంక్లూడ్ చేసుకోవచ్చు. అప్పుడప్పుడు నన్ను కూడా చూసి మాట్లాడొచ్చు. ఓకే, ఎవరికి మీరు 10 on 10 ఇస్తారు పర్ఫార్మెన్స్ వైస్? నేను మూవీ చూడలేదు, మీరు డైరెక్టర్ని అడగాలి కదా. డైరెక్టర్ గారు. ఓకే, అంటే మళ్ళీ డిప్లొమాటిక్ ఆన్సర్.